สวัสดีครับทุกท่านครับ นำพาทุกท่านมาที่บ้านโพนทราย ตำบลหนองบัว อำเภอกันทรารมย์ จังหวัดศรีสะเกษ บ้านโพนทรายถือเป็นชุมชนที่เก่าแก่อีกชุมชนหนึ่ง ซึ่งก่อตั้งประมาณปี พ.ศ. 2322 โดยชุมชนที่อพยพมาตั้งบ้านเรือนอยู่บ้านโพนทราย แบ่งออกเป็นสองกลุ่ม คือกลุ่มแรกมาจากประเทศลาวในปัจจุบัน กลุ่มที่สองมาจากเชื้อสายไทยโคราช ซึ่งกลุ่มแรกสันนิษฐานว่าสิข้ามมาอยู่ฝั่งจังหวัดอุบลราชธานีในปัจจุบันก่อน ต่อมาเกิดความแห้งแล้ง ปลูกผลผลิตบ่ได้ จึงอพยพมาอยู่บ้านโพนทรายในปัจจุบัน ข้อมูลการเล่าต่อๆ กันมาของผู้เฒ่าผู้แก่สมัยก่อน ก่อนคนเชื้อสายลาวสิเข้ามาอยู่ มีคนเชื้อสายเขมรอาศัยอยู่ก่อนหน้านี้แล้ว และชุมชนที่อพยพมาสมัยก่อนได้ตั้งบ้านเฮือน ทำมาหากินริมห้วย ริมหนอง ตามลำแม่น้ำมูล โดยการบุกเบิกป่าที่หนาทึบ เป็นป่าผือ ป่าแวง จับจองที่ทำกิน ทำไร่ ทำนา ต่อมาเกิดน้ำท่วมทุกปี จึงอพยพมาตั้งบ้านอยู่บ้านโนนจิก ซึ่งเป็นพื้นที่ที่ใกล้กับแม่น้ำมูล การมาตั้งอยู่บ้านโนนจิกได้ประมาณ 3-4 ปี เกิดปัญหาขุดน้ำสง หรือน้ำใต้ดินบ่ออก ทำให้บ่มีน้ำกินน้ำใช้ จึงย้ายมาตั้งอยู่บนโพนทราย และได้ตั้งหลักแหล่งที่แน่นอน ณ ที่แห่งนี้จึงตั้งชื่อว่าบ้านโพนทราย และต่อมาคนไทยเชื้อสายโคราชได้อพยพมาอยู่ทีหลัง โดยกลุ่มคนเชื้อสายโคราชย้ายมาจากบ้านโก อำเภอราศีสไลย โดยการล่องแพมาขายหม้อดินตามสายน้ำมูล จนพบแหล่งดินที่ตีหม้อได้ดี ได้กลับไปชักชวนญาติพี่น้องให้ย้ายมาอยู่ร่วมกัน และได้มีการเฮียนฮู้วัฒนธรรมซึ่งกันและกัน โดยชุมชนเชื้อสายโคราชได้เฮียนฮู้การทำนา และชุมชนเชื้อสายลาวได้เฮียนฮู้วิธีการตีหม้อดิน จนตีหม้อดินเป็นเกือบทุกหลังคาเฮือน และได้สืบทอดมาจนถึงปัจจุบัน ซึ่งในปัจจุบันถ้านึกถึงบ้านโพนทราย จะต้องนึกถึงหม้อดินดีโพนทราย และภาพที่ท่านเห็นคือสถานที่ก่อสร้างวัดเก่าในอดีต ซึ่งมีหลักฐานยืนยันเป็นใบเสมา รูปหิน ก่อนสิย้ายสถานที่มาตั้งอยู่ ณ วัดปัจจุบัน ปัจจุบันบ้านโพนทรายมีเขตปกครองอยู่หนึ่งหมู่ คือหมู่ 3 มีครัวเรือนทั้งเบิด 119 ครัวเรือน และมีประชากร 439 คน คำขวัญของบ้านโพนทราย หม้อดินดี มีที่เลี้ยงสัตว์ แหล่งน้ำมูล อุดมสมบูรณ์เกษตรกรรม นี่คือข้อมูลบ้านโพนทราย หากท่านมีข้อมูลใหม่หรือข้อมูลเพิ่มเติม สามารถแลกเปลี่ยนเรียนรู้ซึ่งกันและกันได้ ขอบคุณทุกท่านที่ให้เกียรติติดตาม ที่นี่บ้านโพนทราย ตำบลหนองบัว อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับ